สวัสดีจ้า มื้อนี้สาวเล้งชวนพี่น้องกินแกงหน่อไม้ใส่ปลาหมึกแห้ง แจ่วปลาร้า ส้มหมู กินกับข้าวเหนียวฮ้อนๆ คือเก่าจ้า แกงมาฮ้อนๆ เลย แกงหม้อบักใหญ่จ้ะ แซ่บๆ นำกันจ้า แกงใส่เห็ดใส่ผักสารพัดอย่างจ้ะมื้อนี้ ชะอมเน้นๆ ปลาหมึก นัวนัว ใส่ปลาหมึกเข้าไปนะ มันแล้วแต่ผู้มักเด้อจ้ะ เฮ็ดกับข้าวน่ะเนาะ ดัดแปลงตามที่เจ้าของมักโลด ใส่ฮอดผักอีแหยะ หอมหอม ผักอีแหยะ ผักสะแหยะ แล้วแต่ไผสิเอิ้นเนาะ ส้มหนังหมู หนังหลายๆ มะระขี้นกหน่วยตะมุตะมิ ใส่ยอดมันนำ หมากมันนำ บรรยากาศฝนตก มื้อเช้านี้ตกแฮงๆ ตอนนี้ปอยๆ จ้ะ บรรยากาศฝนตก ซดแกงหน่อไม้ฮ้อนๆ สุดยอดจ้ะ อาหารบ้านๆ เฮานี่เนาะ สุดยอดละ ทุบให้มันแตกจักหน่อย พอน้ำแกงได้ซึมเข้า แซ่บ ดึงหัวออกก็บ่ออก แกงยามใด แกงหม้อบักใหญ่ซ่าเลยนะ แกงหน่อไม้นะ ได้กินหลายมื้อ ใส่เครื่องแน่นๆ จั่งแซ่บ บวบกับฟักทองเด้อ หวานหวาน ไผกินข้าวบ่แซ่บมาเบิ่งสาวเลย สิพากินข้าวแซ่บๆ อิ่มนะจ้า ขอบคุณการที่ตามรับชม แล้วพบกันใหม่คลิปหน้าจ้า สวัสดีจ้า